ކުރިއަށްގެންދާ މަޝްރޫޢުގެ ދަށުން ގާފް ދާލުގެ ފަސް ރަށެއްގަ މި އޭޓީއެމްގެ ޚިދުމަތް އިފްތިތާޙް ކުރުމުގެ ރަސްމިއްޔާތު. އެގޮތުން މިހާތަނަށް އައިރުގަ ގާފް ދާލު ފިޔޯރީ، ރަތަފަންދޫ، ނަޑެއްލާގަ މިވަނީ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކޮށްފަ. މިވަގުތު ކުރިއަށް މިދަނީ ގާފް ދާލު ހޯޑެއްދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ޤާއިމްކުރުމުގެ މަސައްކަތް ފެށުން. ދެން މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގާފް ދާލު ހޯޑެއްދޫގަ އޭޓީއެމްގެ ޚިދުމަތް މި ރަސްމީކޮށް ފެށުމުގެ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދާ ސަނާ ޙައްޤުވެގެން ވަނީ ޢާލަމްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާއަށް. ކޮންސްޓްރަކްޝަން، ހައުސިން އިންފްރާސްޓްރަކްޗާ މިނިސްޓަރ ޑޮކްޓަރ ޢަބްދުﷲ މުއްޠަލިބް، ބީއެމްއެލްގެ ޗެއާޕާސަން، ސީއީއޯ، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލްގެ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، އަޅުގަނޑުމެން މި ފަށާ ކުރު ރަސްމިއްޔާތަކީ، މުޅި ރާއްޖެއަށް ބީއެމްއެލް އޭޓީއެމް ނަމުގަ ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްނެންގެވުމަތިން ކުރިއަށްގެންދާ ޕްރޮޖެކްޓްގެ ދަށުން މިރަށުގަ އޭޓީއެމް ހުޅުވުމަށް ބާއްވާ ކުރު ރަސްމިއްޔާތެއް. މިހާ ހިސާބުން އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ މި ރަސްމިއްޔާތު ޝަރުމާން މިނިސްޓަރ އޭޓީއެމް ރަސްމީކޮށް ހުޅުވާދެއްވުމަށް. އެކަ ވަޑައިގަންނަވާނީ ޗެއާޕާސަން، ސީއީއޯ އަދި ކައުންސިލްގެ ރައީސް. ބީއެމްއެލްގެ ފަރާތުން ރަށު ކައުންސިލާ ހަވާލުކުރާ ހަނދާނީ ފިލާ ހަވާލު ކޮށްދެއްވުމަށް މި އައިޓަމް ފުރިހަމަކޮށްދޭން މިނިސްޓަރގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ދެން ވަޑައިގެން ތިބޭ ހުރިހާ ބޭފުޅުން ހަމަ އަޅުގަނޑުމެންނާ އެކީގަ ފޮޓޯއަކަށް ގުޅިވަޑައިގަތުމަށް އެދެން. ހުރިހާ ބޭފުޅުން ވަޑައިގެން މިކޮޅަށް. ދެންމެ އަޅުގަނޑު ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދެނީ މި ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ހުރިހާ ރަށެއްގަ އޭޓީއެމް ބެހެއްޓުމުގެ މި މަޝްރޫޢުގެ ދަށުން ގާފް ދާލު ހޯޑެއްދޫގަ އޭޓީއެމްގެ ޚިދުމަތް ރަސްމީކޮށް ފެށިގެން ދިޔަ ރަސްމިއްޔާތު. މި ދަތުރުގަ ކުރިއަށް ދެން އޮތީ މަޑަވެލީގަ އޭޓީއެމްގެ ޚިދުމަތް ފެށުން. އެގޮތުން ހަމަ މި ރަސްމިއްޔާތު ވެސް ތިބޭފުޅުންނާ ހިސާބަށް ހަމަ ޕީއެސްއެމް ނިއުސް މެދުވެރިކޮށް ތިބޭފުޅުންނާ ހިސާބަށް މި ވަގުތުން ތިބޭފުޅުންނާ ހިސާބަށް ގެނެސްދޭނަން.